기획할 것이 김종국 감독님께서 그동안 고생 많았다는 기분의 마음 전달해 주시도록 하겠습니다. 박수로 환영해 주시면 고맙겠습니다. 이경호 선수는 2010년 8월 10일 부산 경기장에서 홈런을 때려내며 9경기 연속 홈런이라는 세계 신기록을 세웠습니다. 해당 기록과 부산 경기장 그리고 이경호 선수의 미니어처 모습을 따른 골프를 네, 2001년 시작으로 21년 동안 양전을 거둬먹는 이대호 선수에게 존경과 일본에 남아 다시 한번 큰 박수를 부탁드립니다. 세계에서 예약된 것을 수상하는 이대호 선수와 김영사님 촬영 진행하도록 하겠습니다. 예약된 것을 수상하는 중앙으로 이동해서 진행 촬영 진행해 주시면 고맙겠습니다.
여러분들께 한마디 해드리도록 하겠습니다. 감사드리고 고맙습니다. 남은 분들과